회전근개 질환에 대해서 여러분들하고 함께 정보를 공유해 보도록 하겠습니다. 어떤 식으로 진행을 할 거냐면요. 일단은 치료법에 대해서 좀 말씀도 좀 드리고요. 회전근개가 무엇인지도 좀 간단히 좀 설명드리고 그렇게 하겠습니다. 우선 이 환자 이분 같은 경우는 회전근개 대표적인 질환이죠. 극상근 건파열 진단을 받으신 분이신데요. 받고 정말 오랜 기간 다른 병원에서 치료를 하고 했는데 잘 안 났어요. 안 난 상태로 저한테 내원하셨는데 한번 보시죠. 처음과 끝만 좀 보여드리겠습니다. 어깨가 어떻게 아프신지 말씀을 좀 해주십시오. 이거를 이렇게 못 들어올리고 특히 이렇게 하거나 이걸 구부려서 이렇게 하려고 그러면 이게 엄청 아파요. 일단 순서대로 한번 해보죠. 네. 앞으로 한번 올려보시죠. 앞으로는 조금 나겠어요. 이렇게. 제가 좀 더 올려볼게요. 아이고, 조금 더 올리면 아프시네. 네. 자, 옆으로 한번 올려보실게요. 옆으로. 그냥 올려보세요. 한 90도 정도밖에 안 올라가죠. 올라가시네? 몸을 이렇게 기울이지 마시고 그 상태로 올려보세요. 이게 다네, 그죠? 열중시 한번 해보시죠. 맞는 거 한번 벗어보십시오. 자, 이번 그 마지막 결과만 좀 보도록 하겠습니다. 이 영상은요, 제가 페이스북을 지금 만들었어요. 이렇게 지금 보시면. 전 아니라고 해서 만들어 놨는데, 이 방 안에서 환자분이 오시고 여러분들한테 보여드리고 싶을 만한 그런 환자분이 계시면 양해 하에 이렇게 촬영을 해서 페이스북에 공개를 합니다. 공개를 할 때는 이 환자 치료했을 때 결과를 뭐 전혀 예측하지 않고 그냥 들어가는 겁니다. 그냥 들어가서 치료를 합니다. 이제 사실 이렇게 페이스북을 통해서 영상을 보여드릴 수 있는 거는요, 그만큼 치료 후 예후를 확신할 수 있기 때문에 보여드리는 그 자신감도 좀 있으니까 그 점 참고하시고, 환자분 잠깐 좀 치료 후에 결과를 좀 보도록 하겠습니다. 대략 한 8분, 7분 정도 지난 상태에서의 결과입니다. 자, 선생님 옆으로 한번 올려보시겠습니다. 자, 올려보십시오. 좋아요. 예, 앞으로 올려보십시오. 아이, 좋습니다. 여기까지. 잠깐만 앉아 계십시오. 네. 돌아 앉아주시죠. 자, 설명 한번 드려보도록 하겠습니다. 회전근개에 대해서는 이미 여러분들이 회전근개 질환을 진단을 혹시 받으셨거나 그것 때문에 고생을 하신다면, 정보가 빠르신 분들이라면 벌써 유튜브나 그런 데를 통해 가지고 다양하게 정보를 알고 계실 거예요. 그러나 일부 모르시는 분들 때문에 아주 간단하게 제가 설명을 한번 드려보도록 하겠습니다. 제가 이미 그림을 그려놨는데요. 어깨 관절은 다른 관절하고 다르게요. 그러니까 팔 관절은 허공에 떠 있는 관절입니다. 허공에 그러니까 무릎이나 발목, 뭐 고관절, 뭐 그런 데는 척추, 그러니까 소위 중력의 영향을 받죠. 땅에 다 있으니까 다소 눌리잖아요. 근데 어깨는 매달려 있는 그 관절이다라고 보시면 되겠어요. 그래서 그 중에서 회전근개라는 근육은 팔을 매달고 있는 대표적인 근육 중 안쪽에 있는 대표적인 근육인데요. 그거를 제가 설명을 드려보면, 여기 요거 하나가 있고요. 여기 극상근이라는 근육이에요. 이게 제일 많이 다쳐요. 이게 제일 많이 다치는데, 이 근육은 이 쇄골하고 날개뼈 그 안쪽으로 이렇게 주행을 합니다. 지금 보시면 이렇게 주행을 하고 있다 보시면 되겠고요. 그 다음에 날개뼈 쪽에 이렇게 넓적하게 붙어 있는 근육이 하나 있고요. 그 다음에 팔 뒤쪽으로 붙어 있는 근육이 있어요. 요런 근육이 있고, 그 다음에 여기 앞에 잘 보시면 여기 날개뼈 안쪽으로 이렇게 붙어 있거든요. 근데 이거를 잘 이해를 못 하시는 것 같은데, 조금 쉽게 설명드리면, 아무튼 이 날개뼈를 중심으로 이 등판 쪽 뒤쪽으로 세 개, 요 안쪽으로, 그러니까 요걸 한번 제거해 볼까요? 이렇게 돼 있어요. 아이고. 어, 자, 이거 다 지워 보겠습니다. 다시. 요거를 이 근육이 지금 날개뼈 뒤쪽에 붙어 있는 근육이에요. 잘 보시면 지금 제가 이 근육을 보여드릴 거거든요. 이 근육, 요 근육 잘 보시면 요 날개뼈 안쪽에 들어가 있죠. 요렇게 이 근육이에요, 이 근육. 그러니까 요렇게 생겨 먹었는데 이놈이 이 네 개 근육 중에서 그 주로 이제 어깨 관절에 대한 어떤 그 질병이 많이 나타납니다. 다음,
그러니까 여러분들이 이제 회전근개 질환을 진단을 받으시고 이제 병원 가서 설명을 듣고 하다 보면 뭔가 파열에 대한 얘기를 하실 텐데요. 주로 파열이 많이 되는 부분은 어느 부분이냐면 이 부위입니다. 아이고 이게 아니고 이거네. 여기 이 뼈 밑으로 이렇게 근육이 주행하잖아요. 이렇게. 근데 팔을 들고 내리고 움직이다 보면 이 부분이 잘 부딪혀요. 부딪히면서 이쪽에서 힘줄이 약간 파열이 일어나는 거죠. 이걸 세세하게 설명을 드리자면 엄밀히 따지면 파열이라는 단어보다는 좀 얇아졌다라는 의미가 좀 더 강한데, 아무튼 이쪽으로 좀 문제가 생기면 팔을 들고 올릴 때 좀 문제가 생기고요. 그것 때문에 여러 가지, 그러니까 주변에까지 같이 영향을 받아가지고요. 결국에는 통증에서 시작을 해서 나중에 관절이 굳어버리는 그런 경우까지도 갑니다. 물론 오십견하고는 조금 다릅니다. 그래서 보통 그 정형외과에서 만약에 이제 이게 파열 상태를 봐가지고 이게 완전 파열로 간다든지 그럴 의심이 된다, 아니면은 통증이 굉장히 심하다라고 판단이 될 경우에는 수술을 권유하기도 합니다. 주로 수술을 하는 건 어떤 식으로 하느냐면 이건 제가 정형외과 의사는 아니지만 제 친구가 정형외과 의사가 좀 있어요. 그래서 그리고 또 제가 모시고 있었던 그런 선생님들하고 얘기 들어보면 이런 식으로 실로 이렇게 묶어버리죠. 예. 이렇게 묶어버립니다. 이렇게 묶기 때문에 묶어서 이제 6개월 정도의 어떤 안정기를 지나고 그 다음에 재활을 하고 하면 어깨가 다시 이제 회복이 되는 그런 과정을 거치는 아주 기나긴 아주 긴 치료 기간을 갖는 그런 질병입니다. 자, 그런데 오늘 제가 여러분들께 보여드릴 이 치료 방법은 어떻게 이해하시면 되냐면, 여러분 어깨 관절에요 파열이 됐다라는 거에 이렇게 제가 얘기하면 그 정형외과 선생님들이 혹시 영상을 보신다면 또 오해 소지가 있지만, 무조건 수술을 하는 거는 사실 정형외과 선생님들조차도 좀 생각을 합니다. 그리고 최근에 이제 보건복지부인가요? 그쪽에서 자료도 나왔는데, 수술을 한 경우와 하지 않는 경우에 대한 예후, 1년 이후의 예후를 봤어요. 봤을 때 큰 차이가 나지 않는다라고 얘기가 나왔습니다. 근데 그게 또 전부는 아니에요. 꼭 그건 전부는 아닙니다. 반드시 수술이 필요한 경우도 있습니다. 저는 여기서 여러분들께 어떤 처치, 치료, 수술, 시술, 뭐 그런 것들을 선택하시기 전에 그 기준점에 대해서 제가 말씀을 드리고 싶은데요. 여러분, 회전근개 질환이라는 거는 마치 초등학교 1학년부터 6학년까지 있는 것처럼 병의 진행 상태가 좀 달라요. 다 다르고요. 어떤 경우에는 뭐 아주 가볍게 오신 경우도 있고, 어떤 경우 심하게 오신 경우도 있잖아요. 근데 제가 주변에 있는 정형외과 선생님들하고 말씀을 많이 나눠보면 완전히 파열되는 경우를 말씀드려요. 완전히 파열되는 경우는 이제 그게 이제 근육이 말려 들어가면 이게 참 어렵다고, 수술이 어렵다고 말씀하시더라고요. 근데 그렇게 되기 때문에 그런 경우에는 수술을 이제 해서 이제 재건수를 시켜주는 걸 원칙으로 삼는다라고 말씀하시지만, 그렇게 말씀하심에도 불구하고, 수술을 안 할 수 있으면 안 하는 게 더 낫다라고 얘기하시는 분들도 상당히 많습니다. 그러면은 수술을 할 거냐 말 거냐에 대한 결정은 어디에서 하냐면요. 여러분 그 힘줄이 파열이 됐다라는 거에 집중하지 마시고, 현재 그 파열된 것 때문에 여러분들이 얼마나 아픈가, 또 얼마나 오랫동안 아픈가, 그래서 일상생활에 얼마나 많은 고생을 하고 있는가의 기준을 좀 잡으시면 좋을 것 같다라고 말씀을 하십니다. 물론 이 말은 제 말이 아니고 어깨 관련은 아니죠. 그러니까 정형외과 선생님, 제 지인분들이나 제가 모시고 있었던 그 정형외과 선생님의 말씀입니다. 그러니까 이건 보편적인 어떤 정보라고 볼 수가 있겠죠. 그래서 무조건 건파열에만 집중하시면요, 파열이 됐으니까 다시 복원을 시켜야 되잖아요. 그러니까 수술이라는 방법밖에 없구나라고 생각할 수가 있는데, 사실은 그건 아니다라는 거죠. 그래서 여기에 핵심이 뭐냐면, 건파열로 인해서 통증이 너무 이제 일상생활을 너무 괴롭히는 거예요. 일상생활에 하기 힘들게 하고 되게 많이 아프고 불편하게 할 경우에는 수술을 부득불 해야지 된다라고 볼 수가 있겠습니다. 그렇다면 어떻게 이해하시면 되냐면, 여러분 그 회전근개 파열은요, 현재 불편한 것들이 잘 조절이 되고 일상생활에 아주 큰 힘을 쓰지는 못하지만 그래도 생활하는데 큰 불편함이 없다면 굳이 수술하지 않아도 된다가 대다수의 정형외과 선생님들이 말씀하시는 그 내용입니다.
그러니까 반드시 해야지 되는 필수 요건은 아니다라는 뜻이 되겠죠. 그럼 여기서 남는 건 뭐냐면 결국 현재 여러분들이 회전 근개로 인해 가지고 굳어 있는 것과 그 다음에 통증, 이 두 가지 불편함을 제거할 수 있는 치료를 받으시는 게 우선적으로 선택이 우선적으로 한번 시도해 볼 만한 그런 치료법이라고 할 수가 있고요. 그러니까 통증을 조절하고 그 다음에 기능을 개선하는 관절을 풀어주는 그런 부분들에 대한 어떤 처치를 오랫동안 했는데도 계속 아프고 관절이 계속 굳어 있으면 그땐 정말 이제 정형외과 선생님의 칼솜씨가 필요하다라고 이제 생각하시면 좋지 않을까 생각해요. 또 아울러서요, 저도 이제 50이 넘었는데요. 제 어깨도 지금 건파열이 한 40% 이상 됐어요. 그러니까 초음파를 찍어보면, 그 극상근이라는 건에 건파열이 됐습니다. 그러면 아마 그 견주 쪽 어깨 전문 선생님 중에서 수술을 전문하시는 선생님들은 아마 이 정도면 건재건수를 하자라고 얘기할 가능성이 있습니다. 그 근거는 저한테 내원하시는 어깨 수술하시는 환자분들의 말씀을 들어보면 뭐 그 자료들 있잖아요. 자료를 가지고는 보면 어느 경우에는 저기 좀 조금 전문적 용어로 보면 스프라스피너스 테러 30%뭐 그렇게 되어 있는 분들도 건재건을 하신 분들도 계시더라고요. 근데 그런 걸로 봤을 땐 제 어깨도 수술을 해야지 되는 어깨라는 거죠. 어떻게 보면 이 말을 하는 저도. 그러나 수술하지 않고도 다 삽니다. 그건 뭐냐면요, 나이를 먹으면 누구나 힘줄은 조금씩 다칩니다, 여러분. 근데 그게 이제 인생 아니겠어요? 그렇게 생각하시면 될 것 같고요. 그 무조건 파열됐다고 해서 팔을 못 쓰거나 또 이제 이걸 가만히 방치했을 때 뭐 영구적으로 팔에 뭐 장애가 남는다든가 또 그런 생각을 하시는 거는 좀 이제 버리셨으면 좋겠다는 생각이 들어요. 물론 그 중에 간혹 가다가 그렇게 되는 분이 있다고는 말씀하는데, 솔직히 제가 임상이 이제 30년 정도 가까이 됐는데요. 아직까지 그런 분은 보지 못했습니다. 관건은 통증을 조절해서 꾸준히 끌고 나가는 게 더 중요하고요. 그 과정에 정형외과 선생님은 항상 면도날 같은 체크를 해서 통증 조절이 잘 되고 있나 없나 확인하고, 그 다음에 그 관절 상태가 어떻게 지금 진행되고 있나, 혹시 수술해야 되는 경우는 아닌가를 면밀히 중간중간 체크를 하는 정도가 가장 이상적인 치료 방법이 아닌가라는 생각이 듭니다. 설명을 좀 드리다 보니까 얘기가 좀 길어졌는데, 여러분 지금 여러분들이 지금 보고 계시는 거는요, 다른 건 몰라도 통증을 조절하고 기능을 개선하는 입장에서는 굉장히 탁월한 치료법이 되겠습니다. 흔히 여러분들 그 어깨가 아프면 도수 치료를 많이 그 매뉴얼이라고 해서 그 관절을 풀어주는 운동을 병행하고 만져주는 어떤 그런 도수 치료를 많이 받으시죠. 네, 그것도 굉장히 좋은 방법입니다. 좋은 방법이지만 그거는 여러분들이 이렇게 하셔야 돼요. 중장기적인 측면에서 좋은 방법이다라고 보시면 되겠어요. 그 말은 뭐냐면, 어깨가 지금 여러분들 당장에 아프잖아요. 당장에 아파서 병원을 가지만 그거는 중장기적인 측면에서 굉장히 유익한 치료이기 때문에 당장 아픈 통증을 제거할 수는 없어요. 그러니까 당장 불편한 거를 제거할 수는 없다는 얘기죠. 그래서 제가 여러분들께 추천드리는 건 뭐냐면, 지금 보시는 게 전기신경 치료라는 건데요. 이 전기신경 치료를 같이 병행하시면서 다양한 매뉴얼, 소위 도수 치료를 함께 받으시라고 말씀을 드려요. 그렇게 되면 뭐가 달라지냐면, 일단 여러분들이 불편해서 병원에 오셨을 때 현재 불편한 것들을 상당히 많이 제거가 됩니다. 많이 줄일 수가 있습니다. 줄인 상태에서 매뉴얼 소위 도수 치료를 받음으로 말미암아 기능을 점차적으로 개선해 나가면은요, 아프신 입장에서 뭐냐면, 지금 당장 내가 아픈 게 어느 정도 해소가 되죠. 그리고 하루하루가 지나면서 기능도 계속 좋아지죠. 그러면서 전체적으로 보면은 그 아프면서 병이 좋아질 때까지 계속 아픈 상태를 유지하느냐, 아니면 아픈 게 조절이 되고 통증이 줄어들면서 편안한 상태로, 한마디로 병이 좋아지느냐, 뭐 그런 차이가 나지 않나 하는 생각이 들어요. 근데 그게 돼서 이 회전근개 질환 같은 경우에는 가장 관건이 어떤 통증을 조절해서 일상생활을 좀 편안하게 해주는 것, 그게 참 적극적인 어떤, 그리고 안전한 치료 접근법이 되겠다라고 말씀드립니다. 이렇게 치료했는데도 계속 아프고 죽을 정도로 아프고 밤에 잠도 못 잔다, 그럼 수술하셔야죠. 그러나 이제 수술을 하게 되면은 최소한 1년 정도는 여러분들 어깨를 위해서 신경을 많이 써야 되고, 많이 불편하다라는 건 항상 기억하시고 신중하게 고려를 해보셔야 되지 않나라는 생각을 합니다. 이번 마지막 상태 한번 보고 다시 한번 이 영상을 마치도록 하겠습니다.
이분이 팔이 올라가지 않았었거든요. 근데 어떻게 되나 보세요. 그리고 이분은 시리즈로 이 페이스북에 올려요. 올린다는 건 뭐냐면 지금 당장의 효과가 아니고요. 그러니까 잠깐만 좋아지는 게 아니고 그 다음번에 왔을 때도 당연히 좋아지는 상태에서 오는 걸 여러분들이 페이스북에서 볼 수가 있습니다. 보시죠. 예, 앞으로 올려보십시오. 자, 선생님 옆으로 한번 올려보시겠습니다. 자, 올려보십시오. 그렇지. 예, 앞으로 올려보십시오. 아이, 좋습니다. 여기까지. 자, 여러분 많이 불편하시다고 상상 한번 해보시고요. 현재 뭐 실제로 불편하실 거고. 근데 여러분들이 치료를 받고 도수 치료를 받고 그 다음에 전문의 선생님의 약물이나 주사 여러 가지 요법을 받고 아무튼 이 치료가 추가가 된다는 건데요. 이 치료를 했을 때 여러분들도 이분들처럼 이 환자분처럼 이렇게 좋아지는 걸 직접 몸으로 그 순간 즉시로 경험을 하실 수가 있습니다. 그게 바로 전기신경치료의 큰 장점입니다. 여러분 건강하십시오.